적에 저절로 붉어질 리는 없다. 저 안에 태풍 몇 개, 저 안에 천둥 몇 개, 저 안에 벼락 몇 개, 저 안에 번개 몇 개가 들어있어서 굵게 익히는 것일 게다. 네, 우리에게 대추 하나리란 시로 아주 친숙한 그런 분이시죠. 시인 장석주님의 책을 가지고 왔습니다. 장석주님은 시인, 독서가 그리고 인문학 저술가입니다. 단순한 것이 아름답다. 복잡하고 바쁜 저희 현대인들에게 삶에서 이 느리고 단순함의 여유를 찾기는 물론 힘듭니다. 하지만 잠깐 쉬어가는 충전의 여유 없이 살아가는 하루하루는 저에게 많은 스트레스를 유발시킬 수 있습니다. 오늘 이 책과 함께 조금 쉬어가는 그런 시간들 함께 되셨으면 좋겠습니다. 본질에 가까운 삶, 미니멀 라이프를 위하여. 느리고 단순하게 산다는 것은 욕심, 광고, 마케팅, 패스트푸드, 가소비, 기만, 갓사인 것들, 현대사회를 구성하는 것들이 빚어내는 빠르고 복잡한 것들과 결별하고 단절하는 것을 뜻한다. 복잡함이 혼탁과 분열의 징후라면 단순함은 담백하고 조촐하며 진실과 미를 하나로 결합한다. 단순함을 금과 옥조로 삼고 실천하는 삶이 단순한 삶이다. 단순한 삶은 복잡함이 판치는 이 세상에서 불필요한 요소들을 빼면서 참된 것을 향해 나아가고 진정성과 실제의 바탕을 두는 방식이다. 단순함의 마음을 빼앗긴 사람이라면 살을 빼는 다이어트를 하기 전에 먼저 천박한 것들로 채워진 제 욕망을 비우고 버리는 다이어트를 할 것이다. 단순함은 욕심과 사심을 비워내고 무사무욕의 경지에서 홀연 나타나는 자질이다. 단순함 예찬은 작은 것은 크다라는 생각에 바탕을 두고 있다. 단순함은 깎고 드러내 궁극의 형태를 드러내고 본질에 더 가까워지고자 함인데 이는 비움으로써 비록 가능해진다. 삶의 단순함은 내핏과 절제가 절대적으로 필요하다. 적게 갖고 적게 먹으며 작은 욕망으로서 살 줄 알아야 단순해진다. 그것의 극단은 죽음과 무다. 죽음과 무는 형태의 궁극이다. 오해하지 마시라. 단순한 삶은 매끈하지도 쾌적하지도 않다. 허리를 꼿꼿하게 세우고 공에 전념하는 자선이 그렇듯이 단순하게 사는 건 불편한 일이다. 불편하더라도 나는 단순한 삶을 사랑하고 꿋꿋하게 지지한다. 단순함 예찬은 낭비 없는 삶을 예찬하고 참된 기쁨으로 가득 찬 삶을 예찬한다. 소식, 작은 집, 하이쿠가 좋다. 스몰, 다이어트, 다운사이징. 세상의 흐름이 변하고 있다. 심플해지고 작아지려는 이런 흐름이 문명의 새 패러다임이다. 작고 단순함에서 하사함과 아름다움을 새롭게 발견하려는 사람들이 늘고 있다. 단순한 것은 아름답다. 여기에는 어떤 이견이 있을 수 없다. 단순함이 아름다운 것은 단순함의 엄격한 기율과 리듬을 품을 때다. 새, 아이들, 미소, 수평선, 침묵, 고요, 무지, 시집, 여름 아침, 겨울나무, 금식, 자선, 연못. 수련을 좋아하는 것은 이것들이 단순해서다. 본질은 군더더기 없이 단순하고
진리 역시 그렇다. 그동안 필요 없는 것들을 버리고 또 버려서 마침내 단순한 삶을 얻게 된 사람들과 자발적 가난을 마다하지 않았던 그들의 삶의 방식과 사상을 만나고 깊은 감화를 받았다. 디오게네스, 노자, 장자, 석가모니, 예수, 육조해능, 파스칼, 헨리 데이비드 소로, 스콧 니어링, 그 밖에 이름 없는 의인들, 이들이 다 스승이다. 부주의에서 빠뜨린 이름들이 있을지도 모른다. 이 스승들에게 단순함의 진리를 깨치고 착상과 영감을 빌렸다. 미니멀 라이프는 본질에 더 가까운 삶이다. 성공과 소유의 신화를 따르는 게 아니라 가치와 충만함을 추구한다. 미니멀 라이프를 추구하는 사람은 제한의 욕망을 비운다. 기필코 제 생활을 최소주의로 제한하고 삶의 방식을 단순화하는데 나는 이런 단순한 삶에 더 깊은 행복과 충만함이 깃든다는 사실을 배우고 깨달았다. 어떤 구절이 지혜와 진리의 작은 조각을 물고 반짝인다면 그건 스승들의 것이고 우둔하고 목매한 부분이 있다면 그건 다 내 몫이다. 이 스승들께 사랑과 경의를 바친다. 지난 연말 바쁘다는 핑계로 미루던 종합검진을 받았다. 금식하고 물약을 몇 번이나 들이킨 뒤 밤새 맑은 액체가 나올 때까지 설사를 했다. 장을 비우고 위와 대장 내시경 검사를 마쳤다. 얼마 뒤 병원에서 보내준 건강검진 검사 결과지를 받았는데 당, 콜레스테롤, 중성지방, 고지혈증 등등 건강 위험 신호를 알려주는 경고등이 켜진 걸 알았다. 집 근처 내과 병원에서 다시 정밀 검사를 받고 의사에게서 식이요법과 운동요법의 처방을 받았다. 쌀밥 대신 현미밥을 먹고 야채 위주의 식단을 꾸렸다. 먹는 양은 반 공기 이하로 줄였다. 콩을 넣은 현미밥, 된장찌개, 다시마 쌈, 브로콜리, 삶은 양배추, 아보카도 샐러드, 나또 따위로 꾸린 집밥을 먹는다. 입으로 들어오는 음식은 30번씩 씹어 넘긴다. 음식을 낱낱이 씻고 분해하며 그 맛을 충분히 느끼면서 먹는다. 밀가루 음식, 빵, 아이스크림 따위는 끊었다. 헬스클럽에 등록하고 날마다 운동을 한다. 손목에 웨어러블 기기를 차고 날마다 10,000보 이상을 걸으며 걷는 기쁨을 오롯하게 누린다. 소박하게 먹고 단순하게 사는 것, 그게 내 방식의 삶이다. 하루의 보람은 사과 하나를 먹는 것, 3시간 이상 햇볕을 쬐며 걷는 것, 8시간 정도 읽고 쓰는 것, 심심함 속에 머무는 것 따위다. 그리고 이타적 생각을 하며 살기. 어제보다 더 나은 사람 되기를 실천해야 삶이 온전해진다. 한 달이 지나 다시 피 검사를 했다. 몸에 어떤 변화가 일어났을까? 과연 콜레스테롤, 중성지방, 고지혈증이 정상으로 돌아오고 공복 전후 혈당 수치는 반으로 내려갔다. 건강이 나아지고 있다는 청신호가 켜진 것이다. 누구나 무엇을 먹느냐는 이 문제는 어떤 방식의 삶을 사느냐와 연관된다. 먹는다는 건 외부 음식을 몸 안으로 들이는 일 이상이다. 무엇을 먹느냐에 따라 우리가 다른 사람이 되는 건 분명한 일이다. 나는 내가 먹는 음식의 총체이니 무엇을 먹는가는 내가 사회적, 정치적, 정서적으로 어떤 사람인가를 말해준다. 나는 시골에 살면서 장을 보고 직접 음식들을 만든다. 적게 먹고 좋은 곳으로 골라 먹고 직접 요리해서 즐겁게 먹자.
그게 더 나은 삶을 위한 첫 번째 방법이다. 가공식품 대신 자연에서 구한 재료로 만든 음식을 즐기자. 나는 적게 먹는 사람이 더 건강하고 건강한 사람이 더 행복해진다고 믿는다. 건강한 삶과 식생활 습관 사이에는 때려야 뗄 수 없는 관계가 있다. 식사가 날마다 작은 축제라면 무엇을 먹든지 즐겁게 드시라. 먹는 것에 감각을 집중하고 입안에 있는 7,000개 미각 돌기를 통해 그 맛의 심령까지 속속들이 닿아야 한다. 사과를 베어 물 때 그 맛과 향기, 색깔뿐만 아니라 아삭하는 소리에 귀를 기울인다. 아삭하고 가육을 베어 무는 소리는 마음을 얼마나 즐겁게 하는가. 어떤 음식이든지 미각, 후각, 시각, 청각의 자각이 명석하지 못하면, 그래서 먹는 즐거움이 빈약하면 음식을 충분히 즐긴 게 아니다. 아삭하고 가육을 베어 무는 소리는 마음을 얼마나 즐겁게 하는가. 어떤 음식이든지 미각, 후각, 시각, 청각의 자각이 명석하지 못하면, 그래서 먹는 즐거움이 빈약하면 음식을 충분히 즐긴 게 아니다. 먹는 것에 즐거움이 없는 곳에는 천국의 기쁨도 없다. 자연에서 취한 신선한 재료로 만든 것을 먹되 오래 천천히 씹어 먹어야 한다. 천천히 씹어 먹으면 포만감 때문에 음식을 적게 먹을 수 있다. 식욕은 부, 권력, 명예를 향한 욕망과 빼닮았다. 식욕은 몸의 문제가 아니라 정신의 문제다. 사람들은 포만감이 육체의 신호라고 알지만 그건 내면의 신호이자 정신의 판단이다. 사는 동안 불필요한 잉여의 욕망과 싸워야 한다. 그래야만 욕망에 휘둘리지 않고 건강하고 자유롭게 살 수 있다. 적게 먹는 사람은 탐욕의 싹을 타협 없이 잘라낸다. 적게 먹는 사람이 적게 욕망한다. 한 현명한 이는 허기지지 않을 때 먹는 건 언제든 가식이다 라고 말하는데 귀담아 들을 만한 지혜가 담긴 말이다. 간디는 소식한 사람으로 유명했는데 그가 먹은 것은 바라밀 88g, 어깬 채소 88g, 부드럽게 반죽한 아몬드 페이스트 88g, 레몬 6g, 꿀 57g이 전부다. 왜 이렇게 적게 먹었을까? 욕망을 줄이는 것을 바른 삶의 방식으로 알고 따랐기 때문이다. 건강한 삶에는 욕망이 아니라 올바른 의지와 선택이 작동한다. 몸무게를 줄이려고 적게 먹는 게 아니라 적게 먹으려고 몸무게를 줄여야 한다. 작은 것이 크다. 추석이 지나고 곧 추분이다. 낮이 짧아지고 밤은 길어진다. 여름 내내 장렬하던 태양이 사라지고 유순한 그림자들이 길어진다. 공기가 싸늘하게 식은 가을의 밤들이 이어질 때 여름 태양이 사라졌다고 슬퍼할까? 그럴 필요까지는 없다. 인도 시인 타고르는 태양을 잃었다고 울지 마라. 눈물이 앞을 가려 별을 볼 수 없게 된다. 라고 노래한다. 하나를 잃으면 하나를 얻는 법이다. 슬퍼할 필요는 없다. 풀섭에서 뒷다리가 통통해진 개구리가 튀고 대추나무 가지에 대추들은 붉고 둥글게 익어간다. 금강호수의 물빛은 푸르러지고 햇빛을 투과해 내는 단풍잎 때깔은 얼마나 고운지. 넋을 잃은 채 단풍나무를 한참 바라본다. 곧 눈과 얼음의 계절이 닥친다. 가을의 소목과 누리에 쏟아지는 금사라기 햇빛이 귀하게 느껴진다.
낮 동안은 더 많이 햇빛 속에서 걷고 움직이려고 애쓴다. 해가 빨라지는 만큼 낮 시간이 줄어드니 시간을 자린 고비처럼 아껴야 한다. 그렇지 않으면 낭패를 당한다. 추석 연휴에 도미니크 로로의 지극히 적게와 다카무라 도모야의 작은 집을 거나다를 느릿느릿 읽었다. 두 책은 충만하게 살기 위해 우리가 무엇을 하고 무엇을 하지 말아야 할 것인지를 분별하고 작은 것의 옹골참과 갸륵함을, 작은 것의 배인 윤리적 미학을 찬미한다. 인생의 보약이 될 만한 깨우침을 담은 책들을 읽고 나니 의식이 성장한 느낌이 들어 뿌듯하다. 더 큰 것을 욕망하고 미친 듯이 소비하는 이 시대에 작은 것이야말로 인류 존속을 위한 귀중한 가치라는 걸 새삼 깨달았다. 그래, 비올수록 충만해지고 적게 가질수록 자유로워지는 것을. 도모야나 로로는 밝은 눈으로 삶의 이모저모를 따지고 짚으며 성취와 소유를 향한 질주를 당장 멈추라고 말한다. 고대의 현인 세네카는 지금이라도 제대로 살아라, 하루하루를 단 한 번뿐인 인생인 것처럼 생각하라 라고 말한다. 소비는 삶의 전면부에 걸쳐 나타난다. 날마다 물과 전기를 쓰고 옷을 사 입으며 마트에서 식품들을 사들인다. 먹고 사는 일상은 필연적으로 소비를 기반으로 한다. 오늘의 삶은 불가피하게 소비에 기댄다. 문제는 현명한 소비다. 어떻게 현명한 소비를 할 수 있을까? 가소비는 인생을 낭비로 이끈다. 잘 사는 사람들은 적게 먹고 적게 쓴다. 적게 먹고 적게 쓴다면 적게 벌어도 부족하지 않다. 물건이 많아질수록 행복이 느는 건 결코 아니다. 물건이 많아야 행복해진다는 어리석은 생각은 기업과 미디어들이 합작해서 만든 망상이요, 욕망의 허상이다. 물건을 소유하려면 돈을 벌어야 하고, 그렇게 하려면 일해야 하고, 일에 매이면 가족과 지내는 시간, 책 읽고 여행할 시간은 사라진다. 나를 위한 시간을 희생한 대가로 갈망하는 것을 가졌을 때 약간의 기쁨과 보람은 있다. 하지만 그것은 오래가지 않는다. 소유의 만족감이 시들해지면 건태에 사로잡힌다. 갈망했던 것들이 늘어나는 근심을 해결해주는 기적은 일어나지 않는다. 큰 집이 좋다는 것은 낡은 패러다임이다. 집의 크기는 행복과 아무 상관이 없다. 큰 집은 집세나 융자는 물론이거니와 난방비나 세금 따위 부담을 늘릴 뿐이다. 큰 집은 청소하기도 물론 힘들고 관리하는데도 돈과 시간이 더 많이 든다. 큰 집을 골칫덩어리로 여기는 사람이 늘었다. 큰 집이 자랑거리인 시대가 가고 있다. 작은 집을 거나다는 주거와 삶에 관한 근본을 성찰하는데 이 책을 읽고 난 뒤 작은 집이 좋다는 확신이 더 단단해진다. 지은이 토모야는 기능이 최대한 응축된 실용적이고 정갈한 집이 더 스마트하고 매력적으로 여겨지는 추세이고, 집을 줄이면 더 나은 삶을 위해 투자할 수 있는 시간과 여유가 생긴다고 설득한다. 자신만의 전용 우주로 꾸민 작은 공간은 남들은 절대로 알 수 없는 기억과 경험과 상상의 세계, 당장이라도 폭발할 것 같은 자유, 그리고 그것들을 묶어 한 인간으로서의 동일성을 유지하고 있는 자아라는 존재를 온전하게 살도록 한다. 큰 집을 선호한 것은 진정한 필요 때문이 아니라 그것이 부와 지위의 표상으로 작용하기 때문이다. 작은 집이 경제적이나 생태적인 측면에서
여러모로 유익하다는 걸 깨닫고 집을 줄이려고 하는 사람이 느는 것은 다행한 일이다. 작은 것이 단순하고 아름답다. 나는 공허한 욕망들을 내려놓고 낭비 없이 꾸리며 사는 삶을 원한다. 작은 집에서 지극히 적게 쓰면서 살자. 많이 만들고 많이 파는 게 경제를 부흥시키는 것이라고 외치는 소비 시장주의 체제에 뻔뻔함에 맞서 저항하라. 번잡한 욕망을 낳는 마음을 떠받들지 말고 마음을 굶겨라. 이게 심재인데 마음 굶김은 장자 철학의 한 핵심이다. 소유와 물질로 가는 욕망을 끊고 몸과 마음을 단순화하면 훨씬 더 살만해진다. 욕망은 집착을 낳는다. 집착에서 벗어나면 자유로워진다. 욕망에 휘둘리지 않으면 피로감 따위도 사라진다. 굶기고 비운 마음 자리에 활기찬 생명력이 들어차는 까닭이다. 단순한 것이 아름답고 작은 것이 크다. 행복은 큰 비용이 들지 않는다. 아침 식사는 곶감 하나, 사과 한 알, 두유 한 잔이 전부다. 곶감은 상주 곶감, 사과는 청송 사과다. 곶감과 사과를 아껴 먹고 두유를 천천히 마신다. 아침 식단은 소박하다. 이걸 다 합쳐도 주먹 하나 크기를 넘지 않는다. 내 위의 크기가 딱 그만하니 그만큼만 먹는다. 사실 우리는 지나치게 많이 먹는다. 자기 위보다 넘치게 먹다 보니 자주 탈이 난다. 저녁에는 밥 반 공기, 고등어 반 마리, 두부, 채소 3줌을 먹는다. 나는 이 소박한 밥상에 만족한다. 넘치게 먹는 것은 탐욕이고 자연에서 보자면 낭비다. 낭비는 몸을 괴롭게 하는 일이다. 오늘 아침에는 무명 옷 한 벌, 모자, 그리고 오래된 구두를 신는다. 무명 옷은 몸을 가려주고 모자는 직사 강선의 뜨거움을 막아준다. 구두는 낡았지만 비 오는 날에도 물 새는 법 없이 끄떡없다. 오늘은 해가 중천에 높이 떠서 고르게 햇빛을 비추니 겉옷을 걸치는 것은 쓸데없는 짓이다. 이것만으로도 오솔길을 걷고 이웃집 나들이에 부족함이 없다. 잘 때는 몸을 덮을 무명 이불 한 채, 베개 하나면 족하다. 이웃이 비단 금침을 덮는다 해도 내게 부족함이 없으니 부러워할 필요는 없다. 오늘 아침에는 고독이라는 친구, 떳떳한 양심, 읽을 만한 책 한 권으로 족하다. 나는 생기로 충만하다. 방금 말린 대추로 끓인 차를 한 잔 마셨다. 따뜻한 차가 몸 안에 들어오니 몸이 따뜻해진다. 누리는 햇빛으로 환하고 풀들은 푸르니 무엇이 더 필요한가? 고독은 자아, 궁극적인 실제와 만나는 기회다. 떳떳한 양심은 약동하는 삶을 사는데 꼭 필요하다. 책은 고상한 정신의 양식이다. 책을 읽을 때 나는 고요해진 가운데 몰입한다. 시끄러움과 번잡함에서 벗어나 영혼을 다 불태울 만큼 집중한다. 행복이 사소한 일에서 순간순간 느끼는 따스한 감정의 총합이라면 나는 행복하다. 잠을 푹 자고 일어났다. 숙면을 취하면서 지친 몸과 머리에 충분한 휴식을 주었다. 눈을 떴을 때 기분이 좋아 콧노래가 나왔다. 한 점의 피로나 심리적 강박이 없고 혼돈이나 창란도 없었다. 더구나 날은 쾌청했다.
얼른 일어나 옷을 챙겨 입고 연못가로 달려나가 수련을 살펴보았다. 어제는 수련의 꽃봉오리가 3개였는데 오늘 아침에는 7개다. 간밤에 꽃봉오리 4개가 더 나왔다. 감나무 가지에는 곤줄박이가 날아와 앉고 양보리수 가지에는 박새들이 떼지어 앉아 지저긴다. 라디오를 틀었더니 시벨리우스의 핀란디아가 흘러나왔다. 깃바퀴 안으로 맑은 선율이 쏟아져 들어왔다. 세상은 고요하고 음악은 훌륭하다. 눈을 감고 그 곡이 끝날 때까지 귀를 기울였다. 연주가 끝났을 때 누군가에게서 진심을 담은 선물을 받은 듯 기분이 좋아졌다. 내 인생의 중요한 의무는 단 하나뿐이다. 단순하게 행복해지는 것. 아름다운 것을 아름다움으로 느끼고 받아들이는 것. 그게 인생 최고의 소명이다. 오늘 아침 나는 어느 한 군데 아픈 곳이 없다. 머리는 맑고 눈은 환하고 팔다리는 멀쩡하다. 당장 들판을 달릴 수 있고 먼 곳으로 여행을 떠날 수도 있다. 더구나 내게는 남다른 재능이 있다. 남의 말을 귀 기울여 듣는 재능, 훌륭한 시와 오래된 목가구, 귀를 황홀하게 하는 음악의 아름다움에 기뻐할 줄 아는 재능, 수련이 피는 여름 아침, 까르륵거리는 아기, 젊은 여인의 미소에 웃으며 하답할 수 있는 재능 말이다. 오늘 아침 차를 마시고 마당을 어슬렁거리며 새들이 명랑하게 지저귀는 소리를 들었다. 누리의 햇빛은 빛나고 영산홍 꽃망울은 도톰해졌다. 얼마 지나지 않아 영산홍 꽃들이 만개하리라. 내게는 지금 당장 조급하게 처리해야 할 일도 없고 어디론가 급히 가봐야 할 때도 없다. 나는 한가로운데 그 한가로움 속으로 심심함이 갠다. 나는 그 심심함이 좋다. 깊은 심심함을 두고 한 철학자는 경험의 알을 품고 있는 꿈의 새라고 했었다. 심심함이 내 삶을 부드러운 천처럼 감싼다. 이맘 알리 후주위라는 사람은 부유란 세속적 물질의 넘침을 말하며 가난은 그것의 결핍이다 라고 말한다. 나는 부자도 아니고 가난하지도 않다. 돈이 주체할 수 없을 만큼 많다면 오늘 아침 그걸 어떻게 굴릴까 생각하느라 머리가 터질 지경이었을 것이다. 내가 너무 가난하다면 끼니거릴 것을 걱정하며 의기소침해 있었을 것이다. 다행이다. 내가 큰 부자도 아니고 엄청 가난한 사람도 아닌 것은 나는 책 읽는 것을 좋아하며 작은 소유에 기뻐하며 사는 사람이다. 검은고도 배우지 못하고 미인과 함께 살지도 못한다 해도 큰 욕심을 버리고 소박하고 단순함을 사랑하는 삶에 기뻐하는 것이 바로 내 행복의 원천이다.